హలో ఫ్రెండ్స్, ఈరోజు వీడియోలో అయితే మనం యాంటీ స్పోర్ట్స్ వెంటే 220 మైక్ని అయితే అన్బాక్సింగ్ చేయబోతున్నాం. సో ఇదైతే మా ఫ్రెండ్ పర్చేస్ చేశాడు. సో మనం కట్ చేసి లోపల ఏం కరెంట్స్ వస్తున్నాయి, మైక్ ఎలా ఉన్నది చూద్దాం. సో బాక్స్ ఓపెన్ చేయగానే మనకి ఫస్ట్ అయితే యాంటీ స్పోర్ట్స్ కార్డ్ అయితే వచ్చిందనమాట. వెల్కమ్ టు యాంటీ స్పోర్ట్స్ అని. అండ్ నెక్స్ట్ అయితే మనకి మైకే ఉందన్నమాట. ఒక ఫోమ్ ప్యాకింగ్లో ప్యాక్ చేసి అయితే ఇచ్చారు. సో ఇప్పుడు అయితే నేను బయటికి తీస్తున్నాను. సో చూడొచ్చు, మనకి ఫస్ట్ దిగానే యాంటీ స్పోర్ట్స్ వెంటే 2020 యూజర్ మాన్యువల్ అండ్ వారంటీ కార్డ్ అని ఉంది. అండ్ ఇక్కడ చూసాక మీరు పాజెస్ అయితే చదువుకోవచ్చు. సో దాని బటన్స్, ఫంక్షన్స్ అండ్ అవన్నీ అయితే మెన్షన్ చేసి ఇచ్చారనమాట. సో నేను కూడా చెప్తాను. అండ్ ఇక్కడైతే స్పెసిఫికేషన్ ఉన్నాయి, మీరు పాజెస్ చదువుకుంటే చదువుకోవచ్చు. అండ్ ఇక్కడైతే ఫ్రీక్వెన్సీ డయాగ్రాఫ్ ఉందన్నమాట. అండ్ అదర్ ఇన్ఫర్మేషన్ అయితే ఉంది. సో ఇక్కడ వారంటీ అనమాట. వారంటీ క్లెయిమ్ చేసుకోవడం క్యూఆర్ కోడ్ అవి ఇచ్చారు. సో నెక్స్ట్ మనకైతే టైప్ ఏ టు టైప్ సి కేబుల్ అయితే ఒకటి ఉంది. అండ్ నెక్స్ట్ మైక్ అయితే ఉండదన్నమాట. సో మైక్ అయితే కవర్లో ప్యాక్ చేసి అయితే ఉంది. సో ఇప్పుడు మనం మైక్ అయితే బయట తీద్దాం. సో బయట తీసాక చూడొచ్చు, మనకైతే మైక్ అయితే బ్లాక్ కలర్లో ఉంది. సో ఓపెన్ చేయగానే మనకి యాంటీ స్పోర్ట్స్ అని కనిపిస్తుంది. సో మైక్ అయితే టచ్ చేయడానికి ఫీల్ అయితే ప్రీమియం క్వాలిటీ లాగానే ఉంది. సో చూడొచ్చు, మనం ఫస్ట్ యాంటీ స్పోర్ట్స్ అని బ్రాండింగ్ అయితే కనిపిస్తుంది. సో ఆ గ్రిల్ దగ్గర ఉన్నదైతే RGB కలర్స్ అయితే వస్తాయి అన్నమాట. సో పైన అయితే మ్యూట్ బటన్. సో ఇది లుక్ చూసుకుంటే. సో ఇప్పుడు నేను మైక్ అయితే పవర్ అయితే ఇచ్చాను PC నుంచి. సో ఇప్పుడు చూడొచ్చు, లైట్స్ అయితే వస్తున్నాయి మనకి ఇక్కడ వస్తున్నాయో చూడొచ్చు. సో దీంట్లో మనం కలర్ చేంజ్ చేసుకోవాలంటే ఫస్ట్ బటన్ అయితే నొక్కాలన్నమాట. సింగిల్ ప్రెస్ చేసుకుంటే కలర్స్ అయితే చేంజ్ అవుతూ ఉంటాయి. అండ్ ఆఫ్టర్ 2-3 ప్రెసెస్ తర్వాత అయితే రెయిన్బో ఎఫెక్ట్ అయితే వస్తుంది అనమాట. సో కలర్స్ చేంజ్ అవుతూ అయితే ఉంటాయి. సో నెక్స్ట్ మనకు వచ్చేసి మ్యూట్ బటన్ అనమాట. సో మ్యూట్ బటన్ అయితే నొక్కితే మ్యూట్ అయితే అయిపోతుంది. సో పైన కూడా ఉంది మ్యూట్ చేసుకోవడానికి. డైరెక్ట్ టచ్ చేస్తే మ్యూట్ అయిపోతుంది మనకి ఎప్పుడైనా ఎమర్జెన్సీ వచ్చినప్పుడు. సో నాయిస్ క్యాన్సిలేషన్ ఆన్ చేసుకోవడానికి అయితే మనకి ఇక్కడ మిడిల్ బటన్, సెకండ్ బటన్ అయితే యూజ్ అవుతుంది. సో ఎక్కువ ప్రెస్ చేసి పట్టుకుంటే బ్లూ కలర్ లైట్ బ్లింక్ అయింది కదా. సో ఇప్పుడు యాక్టివ్ నాయిస్ క్యాన్సిలేషన్ అయితే ఆన్ అయిందనమాట. సో మళ్ళీ ప్రెస్ చేసి పట్టుకుంటే ఆఫ్ అయిపోతుంది. మళ్ళీ ఆన్ చేస్తే చూడొచ్చు, ఆన్ అయింది. సో డిస్టార్షన్స్ అండ్ డిస్టర్బెన్సెస్ అవాయిడ్ చేయడానికి యాక్టివ్ నాయిస్ క్యాన్సిలేషన్ అయితే యూజ్ అవుతుంది అనమాట. సో నెక్స్ట్ మనకు వచ్చేసి మైక్ గెయిన్ పెంచుకోవడానికి అయితే ఉందన్నమాట నాబ్. సో అది పెంచుకుంటే మనకి మైక్లో వచ్చే సౌండ్ పెరుగుతుంది. సో ఇక్కడ వాల్యూమ్ అనేది ఉంది కదా. సో ఇదైతే మనకి ఎప్పుడు యూజ్ అవుతుంది అంటే, మనకి ఇప్పుడు మనం ఇక్కడ నుంచి ఇయర్ ఫోన్స్ పెట్టుకుని లైవ్ మానిటరింగ్ చేసినప్పుడు అయితే మనకి వాల్యూమ్ అయితే ఇంక్రీజ్ చేసుకోవడానికి అయితే యూజ్ అవుతుంది అనమాట. నెక్స్ట్ ఎక్కువ అయితే ఉంది. సో ఎక్కువ అయితే మనందరికీ తెలిసిందే కదా ఇలా యూజ్ అవుతుందని. సో ఇప్పుడు మనం ఇయర్ ఫోన్స్ అయితే పెట్టి చూద్దాం లైవ్ మానిటరింగ్ ఎలా వస్తుంది అండ్ సౌండ్ ఎలా వస్తుందని. సో దీన్ని ఆడియో అవుట్పుట్ డివైస్ కింద కూడా వాడుకోవచ్చు అనమాట. సో డైరెక్ట్ నేను మైక్ అయితే ఇయర్ ఫోన్స్ అయితే కనెక్ట్ చేశాను. సో ఇప్పుడు నాకు సౌండ్ అయితే వినిపిస్తుంది, ఇయర్ ఫోన్స్లో నుంచి వస్తుంది అనమాట అవుట్పుట్ అయితే. సో దీని నుంచి మైక్. సో మనం చూడొచ్చు, ఇక్కడ వచ్చేది రా వాయిస్. సో ఫిల్టర్స్ ఏమి అప్లై చేయలేదు. సో అవుట్పుట్ ఎలా వస్తుందో మీరు అబ్జర్వ్ చేయొచ్చు. సో ఫిల్టర్స్ అయితే ఏం లేవు ఇక్కడ. సో మనకి డిస్టార్షన్ అంతా అబ్జర్వ్ చేయొచ్చు. ఇక్కడ వస్తుంది కదా, ఇదే డిస్టార్షన్ అన్నమాట. నాయిస్ క్యాన్సిలేషన్ అయితే మనము ఎనేబుల్ చేద్దాం. సో ఇక్కడ మీకు క్లిప్ కూడా పెడుతున్నాం కదా. సో ఇది నొక్కితే మనకి నాయిస్ క్యాన్సిలేషన్ అయితే ఎనేబుల్ అవుతుంది అనమాట. సో ఇక్కడ బ్లింక్ అవుతుంది కదా, చూడొచ్చు మీరు. సో ఇప్పుడు నాయిస్ క్యాన్సిలేషన్ అయితే ఆన్ అయింది. సో నేను మైక్ దగ్గరికి వచ్చి అయితే మాట్లాడుతున్నా. సో ఇప్పుడు సౌండ్ ఎలా వస్తుందో మీరు అబ్జర్వ్ చేయొచ్చు. సో ఇదన్నమాట డిఫరెన్స్. సో ఇప్పుడు చూడొచ్చు, మనకి డిస్టర్బెన్స్ అండ్ డిస్టార్షన్స్ అయితే ఏం లేవు. సో ఇప్పుడు నాయిస్ క్యాన్సిలేషన్ ఆన్లో ఉంది కాబట్టి మైక్ అయితే బాగానే ఉంది. సో చాలా కంట్రోల్స్ అయితే ఉన్నాయి. సో బడ్జెట్లో అయితే యూజ్ అవుతుంది. సో ఆల్మోస్ట్ 2000-2500 రేంజ్లో అయితే వస్తుంది అనమాట ఈ మైక్ మనకి. సో ఈ వీడియో అయితే మీకు హెల్ప్ఫుల్ అయింది అనుకుంటున్నాను. సో మైక్ అయితే మనకైతే రీజనబుల్గా అనిపించింది. మైక్ స్ట్రీమింగ్స్కి అండ్ వాయిస్ రికార్డ్కి వాటికి పనికి వస్తుంది బడ్జెట్లో. ఎవరైనా తీసుకోవాలనుకుంటే కింద డిస్క్రిప్షన్లో లింక్ అయితే ఉంటుంది. సో దాని నుంచి అయితే పర్చేస్ చేయండి. దట్స్ ఇట్ ఫర్ వీడియో గైస్. హోప్ యు లైక్ ద వీడియో. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. అండ్ థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్. Fearless.